กวาดบ้านกลางคืนผิดไหม โอ้ยเนาะ จั่งซี้ก็สิมากูตอบเนาะ ก็รอกระแหลงสิ ยังจมอยู่ในมหาอเวจีอยู่ก็แล้วกันนา สิบอกให้ กวาดบ้านกลางคืน ตัดเล็บกลางวัน ซักผ้าอ้อมมื้อผีตาย เอาฟืนเข้าบ้านวันศีลวันพระ ก็ยังว่าให้ละเบิด นี่แหละเพราะว่าโทษของการบ่ฟัง ขอรอแค่แรกก็เอามาถามส่ำนี้นะ ฟังดูๆ แน่ ที่มอง เฮายังว่าอะลุ่มอล่วยในการตอบให้อยู่เด้ ไปฟังอาจารย์คึกฤทธิ์เด้อ อันเกี่ยวกับเดรัจฉานวิชาเนี่ย แจ้งมาก สัตว์เลยเพิ่นบ่สนว่าสะออนไผ แต่นี่เฮายังรักษาน้ำใจสำหรับคนที่ยังมีศรัทธาอยู่ซื่อๆ เด้ ให้ไปฟังตัวนั้น เฮาบ่ได้ตื่นเต้นอีหยังดอก แต่เหลือโตน พวกเจ้ายังมีความสงสัยจ๊อกๆ แจ๊กๆ อยู่ ถ้าจะเอาขาดต้องวจนะเด้อ พุทธวจนะ ไปฟัง นี่ เพิ่นบ่สะออนหยังเลยคือกัน เฮาก็บ่สะออนดอก ทั้งเหลือโตนคนซื่อๆ เข้าใจว่าล่ะ ก็เลยตอบให้ บ่ผิดจักอย่าง ก็ยังว่าคิดดีเมื่อไหร่ก็เป็นความดีเมื่อนั้น คิดเลวเมื่อไหร่ก็เป็นเลวเมื่อนั้น ทำเลวเมื่อไหร่ก็เลวเมื่อนั้น คิดกับทำนั่นน่ะ มันก็อยู่นำกันนั่นแหละ เกิดจากการคิดก่อน ส่ำนี้ก็ถามเนาะ นั่นแหละไปศึกษาเอา อันใดก็ตามที่เป็นธรรมของพระพุทธเจ้านะ แต่เฮาก็แก้พยายามที่สิให้ความเห็นให้มันตรงกับการแก้เจ้าของเองนั่นแหละ